যিয়ানল্লাই উস্তাদ ডাইক্তো আঁরে। হাসিনা দেশ বেচি ফেলাইয়েল, বাকি যিয়ান আছিল ইয়ান বেচি ফেলাই বিএনপি দায়িত্ব লইয়ে। মাতারবাড়ি যেত্তে হাজ ফুরা শুরু অইবো, ইয়ান যে সিঙ্গাপুরর নান এক্কান শহর ন অইবো, ইয়ান হনকিয়ে আজিয়া হইত ফাইত্তো ন। তইলে এডিল্লা জিনিস তৈয়ার গরিবাল্লাই ইমানদার মানুষ লাইবো না ন লাইবো? তইলে যারা মোদিরে সালাম গরে, অমিত শাহরে সালাম গরে, ইতারার হতা ছাড়া দেশত ন আইয়ে, ইতারা আদি কি দেশ চলিবো না? মাতারবাড়ি চলিবো না? তইলে হামিদরে লাইবো না ন লাইবো? আঁই মা বইন সমস্ত ভাই অলরে, ফোয়ালরে, বেগ্গুনরে অনুরোধ গরিয়ুম, নিজর স্বার্থ ন চাইয়ুন। দাঁড়িপাল্লায় ভোট দিন, বাংলাদেশ বুঝে নিন। দেশর স্বাধীনতা সার্বভৌমত্ব আজিয়া হুমকির মুখে। হাসিনা দেশ বেচি ফেলাইয়েল, বাকি যিয়ান আছিল ইয়ান বেচি ফেলাই বিএনপি দায়িত্ব লইয়ে। আঁরাত্তে ইয়ান রক্ষা গরন ফরিবো। ইয়ান অইলদে আঁর জীবনর শেষ যুদ্ধ। ফইল্লা যুদ্ধ গরিছিলাম অনরারে স্বাধীন গরিবার লাই, ক্যাপ্টেন অলি আহমদ হিসাবে। প্রথম বিদ্রোহ গরিছিলাম। আঁর আগে হনকিয়ে বিদ্রোহ ন গরে। আঁত্তে ডকুমেন্ট আছে, কিন্তু বিএনপির কিছু অশিক্ষিত মানুষ অল জামাত ইসলামর আমিররে লইয়া ঠাট্টা গরের, বেয়াদব অল। লেহাফরা ন গরে তো, হারাদিন চাঁদা তোলের, সমবায় হডে। সময় নাই তো লেহাফরা গরিবার লাই। না আল্লাহরে ডাকের, না লেহাফরা গরের। আঁই তো পিএইচডি গরিয়েরে ইয়ান প্রমাণ গরি দি যে জিয়াউর রহমানরে, আঁত্তে লিখিত ডকুমেন্ট আছে, আর্মি হেডকোয়ার্টারত আছে, এখন ফেসবুকত আছে। এডে লেখা আছে দে ক্যাপ্টেন অলি আহমদ 25-26শে মার্চ রাতিয়া অষ্টম বেঙ্গল লইয়েরে বিদ্রোহ গরি গিয়ে, জিয়াউর রহমানর আতর লেখা। তারফরে যিবা আঁরার মধ্যে সিনিয়র আছিল, ইবা অইলদে তৎকালীন মেজর মীর শওকত, ফরদি লেফটেন্যান্ট জেনারেল মীর শওকত। তে কি লেখের? তে লেখের দে এই অফিসার নিজ উদ্যোগে জিয়াউর রহমানর স্বাধীনতা ঘোষণা গরিবার লাই হইয়ে। তইলে স্বাধীনতা ঘোষণা গরিবার লাই হইলাম আঁই। এবং তেরে যদি দিয়ানাহাটত্তুন ফিরাই ন আইনতাম, 5 মিনিট ফরে মারিয়েরে কর্ণফুলীত ফেলাইতো। যিয়ানল্লাই উস্তাদ ডাইক্তো আঁরে। আঁই যেত্তে একদিন হইলাম, বউত কি আর গজ মাইদ্দে, বাইট্টা মরিচ লাইগ্যে ফান, চুলচুলিয়া শুরু অই গিয়ে। এখন জেনারেল নুরুদ্দিন সাবে উগ্গা ফেসবুকর মধ্যে স্টেটমেন্ট দিয়ে যে জিয়াউর রহমান উস্তাদ কিল্লাই ডাইক্তো। তবে আঁই হনো চেহারা সুন্দর দে তলাই ন। আঁর কি চেহারা সুন্দর না? হামিদ সাব আঁত্তুন বেশি সুন্দর। আঁই তো এখন বুড়া মানুষ, 87 বছর বয়স। কিন্তু আঁই এখনো মাঝে মাঝে মনে গরি দে, জোয়ান অল আনি আনি আঁর তো 27 বছর নান লাগে। নইলে কি চন্দনাইশ আইস্তাম না? দেশরে বাঁচন, দেশর স্বাধীনতারে বাঁচন। ইবারে এমপি গরিবেন ইয়ান বড় হতা ন। অনরে অনে বাঁচাইবেন দে ইয়ান বড় হতা। অনর ফরিবাররে অনে বাঁচান ফরিবো। মহেশখালীবাসী অলরে বাঁচান ফরিবো। কুতুবদিয়াবাসী অলরে বাঁচান ফরিবো। কক্সবাজারর মাইনষরে বাঁচান ফরিবো। বাংলাদেশরে বাঁচান ফরিবো। যদি বাঁচান ফরজ অয়, তইলে যারা আল্লাহ, আল্লাহর রসুলর ফথে হাজ গরে, ন্যায়র ফথে হাজ গরে, সুশাসন গইত্তো চার, চাঁদাবাজ মুক্ত বাংলাদেশ, সন্ত্রাস মুক্ত বাংলাদেশ, আর ব্যাংকত্তুন যিউন চুরি গরে, এই চোর মুক্ত বাংলাদেশ। এখন বারত্তুন টিঁয়া আইয়ের ধইরগে, বিভিন্ন এলাকাত বিএনপির প্রার্থী অলত্তুন বারত্তুন টিঁয়া আইয়ের, ইন খরচ গরের। আঁরা যেডে 1 টিঁয়া খরচ গরি, এডে ইতারা 3 টিঁয়া খরচ গরের। কিন্তু লাভ অইতো ন। মানুষ ইমান বেচতো ন ইবেন। মাইনষে সিদ্ধান্ত লই ফেলাইয়ে। ইনশাআল্লাহ 11 দলীয় জোট আগামী দিন সরকার গঠন গরিবো।